ธรรม พระกรุณาเลิศล้ำ ทรงน้อมนำสู่มนุษย์ พระองค์เลิศล้วนบริสุทธิ์ สอนคนให้หลุดพ้นความทุกข์ทน พระองค์เลิศล้วน ก็ยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึง ยังองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำคุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ ผู้มีอันทิฏฐิหมดจดและงดงามโดยเสียงกล่าวของข้าพเจ้า อย่างเด้อ ปิดเพลงก่อนเนาะ เพลงปิดบ่ได้เด้อ ศรัทธาญาติโยม วันนี้ ขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ วันนี้เฮาก็มาอยู่ตวยกั๋นในวันตี้ 27 เดือนมีนาคม พุทธศักราช 2567 ขออาจ๋ารย์เข้ามาผ่อตั๋วปุ่มผมกำเนิดครับ 933 752 741 ท่านอาจ๋ารย์ครับ โยมป้อโยมแม่ ก๋านออกรายก๋านวิทยุบางครั้งบางคราว มันก็มันขาดตกบกพร่องหน่อยเนาะ เดี๋ยวขออาจ๋ารย์เข้ามาดูกำเด้อ โยมป้อโยมแม่คงจะได้ยินเพลงอยู่เนาะ เอาละ บ่ได้ยินเพลงละเนาะ วันนี้เฮามาอยู่กั๋นในธรรมะยามดึกทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยก๋านส่งลิงก์สัญญาณไป ณ สถานที่ตั้งสถานีวิทยุ แห่งนี้ก็คือวัดไฟหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ ศรัทธาญาติโยมทั้งหลาย บ่ได้มาหาโยมป้อโยมแม่ ในคืนวันพุธหลายคืนพอสมควร วันนี้ก็เฮาก็มารับฟังอยู่ตวยกั๋น ตางสถานีแห่งนี้ โยมป้อโยมแม่ท่านผู้ฟังตี้รับฟังอยู่ เมตตาบารมีธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ เสียงเพลงบ่ออกแล้วเนาะป้อหนาน อ๋อ เสียงเพลงบ่ออก ได้ยินชัดเจนนะท่านพระคุณเจ้า เสียงใสเลยท่านเจ้า เจ้า ครับ ก็จะได้ไหว้พระนบธรรมเป็นเบื้องต้น แล้วก็อาราธนาธรรมนะครับ วันนี้มหาราชเนาะ อ๋อ กัณฑ์มหาราชที่ 11 นะครับ เจ้า เจ้า ครับ ขอพ่อแม่ศรัทธานักศีลนักบุญ ผู้มีจิตใจ๋ใฝ่ในธรรมทุกท่านนะครับ ตั้งอกตั้งใจ๋ไหว้พระพร้อมกั๋นนะครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพา ขะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับต่อไปก็ขอทุกท่านตั้งอกตั้งใจ๋ฟังธรรม อันเป๋นธรรมวัตรปื๊นเมืองในเนื้อธรรมมหาชาติเวสสันดรจาดกกัณฑ์ตี้ 11 ได้พร้อมกั๋นนะครับ นะรา นะรินโท ปาเวโร ทาเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมา เตสิตัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ อนุโมทนากับป้อหนานเต๊อะ ครับ กราบไหว้สาครับ เจ้า วันนี้ก๋านเตสน์ธรรมเหนือมหาชาติผูกถ้วนตี้ 11 เป๋นธรรมมหาราช มี 69 คาถา ธรรมฉบับนี้ ถ้าองค์เตสน์ตี้เปิ้นเตสน์กั๋นนี้ เป๋นเตสน์เสียงใหญ่ แต่ส่วนตั๋วตุ๊เจ้าเป๋นเสียงก๋าง คงจะทำเสียงใหญ่นั้นก็ยาก แต่เฮาฟังเนื้อธรรมมหาชาติเอาเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ โพธิสัตโต จะ มะหะติ จะ สัมมุตตะมะนา สักขันติเย อาสะเนเมวะ สิงสุ จุ จะ โก ปิ กุมาเร กะหิตวา สัตถิโยจะนะมะคะปะติ ปัจจิเตวะตา กุมารัง อารักขัง กาลิงสุ รำธรรม ธรรมเตสนา ส่วนว่ามหากัสสัตตะและเจ้ามัทที ก็มีใจ๋อภิรมย์จมจื้น ยินดีซึ่งก๋านไปมาแล้ว ก็อยู่ในกู่แก้วศาลา อันทิตาธิราชแห่งแต่งไว้หื้อแก่ต๋นวันนั้นแล จุ จะ โก ปิ เปือง เบื้องนั้นจุ จะ กะ พราหมณ์ก็เอาสองกุมารงาม ปี้น้องเข้าสู่ห้องพระนารายณ์ เสี้ยงหนตางไก๋ที่โรดได้ 60 โยชน์กะนานา เตวดาก็ต๋ามรักษาบ่ขาดยังสองน้อยราชกุมาร เมื่อพระสุริยาลงต่ำเข้าสู่ค่ำลับเหลี่ยมเขา พราหมณ์ก็เอาสองกุมารน้อยผูกกับคุ้มไม้ นา หื้อนอนเหนือดินทราย ตั๋วมันกั๋วต๋ายแต๊เน่อ เปื้อมันบ่หื้อสองผู้ทอนก็ขึ้นนอนเหนือขาไม้ ก็มาตี้มาค่อยจุมกั๋นวันนั้นแลนา ตัสมิง คะเณ ในขณะยามนั้น เตวบุตรต๋นนึ่ง งามวิเศษเนรมิตเปตเป๋นดี ดุจดังพระฤๅษีต๋นพ่อก็อ้อยนา รอบเป่ามาโดยกับเตวดาต๋นนึ่ง วิเศษเนรมิตเปตเหมือนนางมัทรี ก็เข้ามาแก้ป่อยยังสองสีปี้น้อง เปื้อป๊นจากบ่วงก้องเครือเขา ก็เอากั๋นนวดฟันยังหัตถบาทตี้เจ็บตี้เมื่อยหื้อหาย เน่ยอันพราหมณ์ตี้จะลงเกศสีมวลเกล้า เข้าเครื่องติ๊บเหล้าหลายประก๋าน หื้อกิ๋นอาหารมีรสหลายหลาก แล้วหื้อนอนเหนืออาสนะ เป๋นอันผาสุกมากยิ่ง บ่ค่อนคิงสวัสดี ในราตรีคืนนั้นละ รุ่งใสฟ้าปุ้งขึ้นมา เตวดาหื้อสองปี้น้อง เข้าสู่บ่วงก้องเครือเขา หื้อสองนงเล้านอนดังเก่า ดังพราหมณ์เฒ่าผูกไว้ เตปะไท้ก็อนตรายกับหายไว้นั้นวันนั้นแล อันว่าสองกุมารนั้นเตวดาต๋ามรักษาบ่ขาด บ่มีพยาธิอันใดก็ไปต๋ามพราหมณ์นั้นแล ส่วนจุจักขพราหมณ์อันเตวดาหากปันดลหัวใจ๋ว่า จะไปเมืองกลิงกราช อันเป๋นอาวาสแห่งต๋น ก็หลงหนไปสู่เมืองเจตุรนคร โดยอันนอนหนตางได้ 15 วัน ในคืนอันพราหมณ์จะไปรอด เต้าไทยยอดสนใจ๋ นอนสำราญในปราสาทในเมืองแก้วราชบุรี ในราตรีจักใก้รุ่ง เต้าก็มุ่งฝันหันเนรมิตฝันมีดังนี้ว่า ต๋นนั่งอยู่ตี้พิจารณากรรม หันจายผู้นึ่งดำดำนำเอาดอกบัวสองดอกมาตูน ตั้งไว้ในพระหัตถ์พระกษัตริย์ ต๋นนั้นตันทรงในห้องใน หูตังสอง ฝันว่าละล่องไกลเกสรฟุ้งขึ้นเหนือ อกตกลงมาเหนือตางก็มีแล โส ปาภูชิตวา เจ้าสนใจ๋สะดุ้งตื่น ตังฝันกั๋นรุ่งเจ๊าก็หื้อพราหมณาจ๋ารย์ตังหลาย อันฮู้ความต๋าย เนรมิตมาสู่โรงตี้พิจารณายิ่ง ถามดูยังเหตุเปื้อหื้อแจ้งเจตกำฝัน ฝูงพราหมณ์อันจบเปต จึงบอกเหตุถวายสารว่า เตวะ ข้าแต่พระผู้บาน เป๋นเจ้าญาติเผ่าวงศาแห่งพระราชาต๋นบุญมากอันพลันพรากไปนาน บ่มีหลาน บ่มีหลานก็ลูกเต้า จะไต่เต้ามาเถิงวันนี้จะแล เต้าจนใจ๋ต๋นวิเศษ กันทรงเก๊าเกศเกสี ด้วยน้ำโมทาตี้อาบแล้ว เต้าต๋นแก้วก็เสวยอาหารอันมีรสหลายประก๋านต่างๆ แล้ว ก็ยกย่างสู่โรงพิจารณากรรม เตวดาก็นำเอาสองเจ้า กับพราหมณ์เฒ่าจาราไปปรากฏแก่เต้าไทยในตี้ใก้ขวงหลวง ตาตี้ดวงเนตรแห่งเต้าสนใจ๋ เต้าจักวรรณนาไขยังรูปจึงแสง สรุปกัณฑาว่า กัสเสตัง มุขมาภาติ เหมัง เอวะ วุตตัตตามังกินา ดังนี้เป๋นต้น พุทโธ อามาตย์จา ดูราเสนาอามาตย์ อันมาแต้มห้องราชสิงสนาม อันข้า อันว่าข้าเป๋นนางงามรุ่งโรจน์ งามแต๊โสดสงงาม ดังต่อมคำ ต่อมคำ จ้างหลอมหลอมเบาเรื่องเรือเล่า โดยฟ้องไฟจะเป๋นกุมารน้อย น้อยหญิงอันใดอันหญิงใดนั้นจา กุมารตังสองปรากฏไปโดย องค์ก๋านน้อยใหญ่เสมอกั๋น กุมารน้อยจาย น้อยจายได้มาก็นาสั่งมาเหมือนหลานแก้วกำพร้าป้อจารีเจ้นแลนา ลูกหญิงได้มาแตมหลังปี้ เล็งถี่แต๊เหมือนนางแก้วกัณหา หลานกูมาเจ้นแลนา เอวัง ราชาพญาสัญชัยราชา สัญชัยราชากล่าววรรณนาสองกุมารโดยคาถาสามประก๋านสันนี้แล้ว ต๋นแก้วจึงปงอัจฉริยะอานัตอันสัญญาหื้ออามาตย์แก้ว ว่าต้านจุ่งลุกแล้วไปปันก็กุมภารเอาพราหมณ์เฒ่ากับตองสองหน่อเนากุมาร มาสู่สถานหลวงหลวงรีบเต๊อะ ตี้นั้นนักก๋านอามาตย์ลุกโดยอัจฉริยะปานไปยับยังพราหมณ์เฒ่ากับตองสองเจ้าน้อยก็สองน้อยหน่อกุมาร มาสู่สถานหลวงราชจึงมี สุภาษารจงโจทย์ไขพระโอษฐ์เจิญจาว่า กุโตนุตะวัง ภาระทวาโช อิเม อเนสิ ตาละเก ดังนี้ ดูราต้านพราหมณ์ ต้านได้สองกุมารปี้น้องแต๊แห่งห้องเมืองใด เมืองเฮาไก๋ ใจ๋ไก๋พราหมณ์ แขกได้มาเถิงรอดเติงตี้นี้แล้ว จะเอาหลานแก้วกูไปตี้ใดจาม จุจกะพราหมณ์ได้ยินพระองค์ก๋านเต้าใหญ่นาไข มันตูลสารว่า ไมหังเต ไมหังเต ตาละกา เตวาตินา จิตเตนะ ดังนี้ เตวา ข้าแต่พระเทพินสนใจนรินทร์เจ้าเจื้อง แผ่นดินฟ้าเฟื่องเคารพ ข้าขอนบพระบาท อันว่าสองเจ้าราชกุมาร อันเป๋นวงศ์วานปี้น้องเกิดร่วมท้องแม่เดียวมา อันพระนราธิเบศรท้าวเวสสันดรราช ราชสีห์ ยังอยู่กิริป่าไม้ ได้หื้อลูกแก้วแก่นได้เป๋นตาน โดยใจ๋บานชมจื้นหอมหื้น โดยศรัทธาสองกุมารนี้นา ข้าได้จากป่าไม้เมื่อเดือนเพ็งมา นับแต่นั้นมาดูต้านสะล่ำ 15 ค่ำเดือนดับนี้แล พญาสรีชนใจจักขายสุภาษารโอกาส เปื้อบ่หื้อพลาดกาดกำจาม จึงกล่าวคาถาว่า เกนะวาจายาปัญเญนะสัมมา ยาเยนะสันทาเห ดังนี้ ดูราพราหมณ์หินาจาติดังกุราชพิจารณา รอยต้านมีกำจาเพาะ เพาะพลอยกล่าวกำเกี่ยวละลอยลมเอา ยังส่องจองสองนกเฮาเดินเตศเดินดันเขตเตียวหน บ่อันกระตันนิมนต์ลวด นิมนต์ดลอันนึ่ง เป่ามนต์แต๊เป่าแก้กุมนิม กำใดมีเจื้อแต่เจิญต้านแก้หื้อกูฟัง อันคนใดในโลกยังหวังไว้ออโอฆาสงสาร จักปันตานโดยง่าย หื้อลูกรักใจ๋เป๋นตานนั้นจา จุจักกะพราหมณ์ได้ยินกำพระผู้บานจงโจทย์ อย่าว่าเป๋นโต้ษแก่ตั๋ว จึงก้มหัวกราบไหว้พระบาทไท้ผู้ทอนว่า โย จะ จิตตัง ปัตติทาหิ สุภูตัง ธรณี ทิวา ข้าแต่สมมุตินเรนทิราชเป๋นเจ้า อันว่าแผ่นดินหลวงใหญ่กว้างเป๋นตี้อ้างอาศัยแห่งสัตว์ตังหลายหลายโกฏิ อันนั้นโสดมีสันใด พระบัวไขนรนาถประกอบไปโดยราชสัตถาเป๋นตี้เข้าไปหาแห่งยาจกวณิพกเข็ญใจ๋ ก็มีอุปมาดังอั้น ประก๋านนึ่ง ดังน้ำมหาสมุทรสากลใหญ่กว้างเป๋นท่าตางตี้ไหลไป แห่งน้ำน้อยตังหลายดังอั้นละ มีสันใด พญาเวสสันตราชฤๅษีใส่ใจ๋กว้างเป๋นท่าตางตังไหลไป แห่งคนเข็ญใจ๋ก็ดังอั้นละ พระฤๅษีบ่ใค่สร้างโพธิญาณ จึงสู่สองกุมารแก่เฒ่าอันข่มเต้า เข้าไปขอต้านยกยอหื้อโดยง่าย สละใจ๋ด้วยศรัทธาดี นิกรรม นิกรมก็มีประกาศ ข้าพระบาทขอถวาย อัญชุลีใส่เกล้าไหว้พระบาทเจ้าสาธุการ ได้ปฏิญาณสุภาพ สุขยอดราชสมภาร ขอพระผู้บานอย่ามีมโนปะโทษแก่ข้า อันไหว้นาเข้ามาตี้นี้เต๊อะ ตัง สุตวา อามัจจาตินัง เสนาอามาตย์กับตังฝูงราชมณฑี ก๋านอัน กรรมอันบ่ดี พญาเวสสันตรฤๅษีปอย กระตำเล่าเฮาข้าเจ้าออกจากปุรีก็ปุนดี ลังลาภใจ๋เจ้านั้นหยาบ ในบุญเฮาตังหลายจุมนุมกั๋นตี้นี้ ตัดตี้นี้มีเต้าใดจุ่งฟัง ข่าวไขนี้หื้อฮู้ตี้กำมี เต้าอยู่กิริปะมายังหื้อฮู้แก่นท้ายเป๋นตาน แก่พราหมณาจารย์จินเปต อันตนเตสสันทิตาสาตาสีจุ้ยใจ๋ เปิ้งเต้าต๋นนั้นปดไปหื้อเป๋นตานม้า เตียมอานและรถกงแก้ว เปิ้งแต่งแล้วหื้อเป๋นตานจ๊างปังปายสาร ตั๋วใหญ่เปิ้งเต้าต๋นนั้นยกหื้อเป๋นตาน ลูกรักปานเบินหล่อ ปันหล่อดังฤๅเต้าหน่อ ต๋นป้อหื้อตานนั้นจาม จารีกุมาโร เจ้าจารีต๋นองอาจได้ยินกำอามาตย์และปุโรหิตอันติเตียนปิตาธิราช เจ้าบ่อาจจักอดยังกำบ่หมดนั้นได้จักกัง กำนั้นไว้บ่หื้อ คนจ๋าเหมือนเตวดาต๋นสังสารกังเขาสินุราชปะปะตา เมื่อลมหลวงปัดมาบ่หย่อนบ่หื้อด้อยอ่อนไปมา เอาแข้งขากังไว้ก่อนเปื้อหื้อลมอ่อนหายไป เจ้าจึงผายสีหนาฏกล่าวกำองอาจกลางสนามว่า ยัสสะนาสะคาเลตะโส อโสวสาตาริรา สะตาลีละโทปิตามหา ข้าแต่พระญาเป๋นเจ้า ข้าจักกล่าวเถิงพระปิตา เมื่อจาวเมืองมาสอนสอ ขอพระป้อใส่นี้ ไปอยู่เป๋นจีในป่าไม้ ตุ๊กข์ยากไร้รอดต๋าย จื้อว่าหญิงจายจ้วยใจ๋ก็หาบ่ได้สักคน ม้าบังกวนขี่มาตั๋วตี้เตียนอาน จ๊างไปสานตั๋วโสดผ่อป้อเผือก คาไร้โหดตุ๊กข์อัน เมื่อพราหมณ์ลุกก๋ายมาผันย่อง น่องเหนียวเข้า น่องเหนียวเข้าขอตาน จะได้อันใดแปงได้หันแต่หลาน หันแต่หลานแก่นไท้ตังสองเป้าบ่ป้องเอาไว้ จึงจงใจ๋หื้อเป๋นตาน บ่ใจ้ป้อบ่รักหลานผู้พญาเจ้า หากเจ้าแต๊เล่าสุดกระดิ่งแลผู้พญาเฮย ขออภัยเด้อ เมื่อนั้นพญาสนชัยนเรนทร์ได้ยินเจ้าจารีกุมาร คราบทูลสันไขกล่าว จึงได้กล่าวเป๋นถ้อยคาถาว่า ดูราเจ้า จารีกุมารหลานรักแก่ปู่ คนตังหลายมวลมาก ย่อมออกปากยกยอสรรเสริญป้อเจ้า ใผบ่ได้เล่าติเตียน ป้อเจ้าต๋นมีเปียรบุญมาก ปู่จักออกปากขอถาม เมื่อป้อหื้อตานคือเจ้ายังความโศกเศร้าสันใด เจ้าจารีไขกำอาพระอัยยิกาธิราช จึงสวดสะเป๋นคาถาว่า ทุกขัสสะ หะทะยัง อาสิ ข้าแต่ผู้พญาเป๋นเจ้า ป้อพญาเพื่อข้า เมื่อหื้อเพื่อข้าตังสอง มีโศกหนองทุกข์ร้อนหนอ หายใจ๋คอนไปมา พระจรเนตราเต้าตังกู้ ผ่อแดงผู้ดังดวงไฟ น้ำต๋าไหลบ่ใจ้น้อยปาง เมื่อหื้อข้าคอยพรากเป๋นตาน เจ้าจารีสำแดงอาก๋านเป๋นตุ๊กข์แห่งป้อ ตี้นี้จักส่อกำมี อันนางศรีนกแก้วกัณหาได้เอิ้นจ๋าสั่งป้อไว้ ในป่าไม้ดงหนาแก่ ผู้พญาเป๋นเจ้าจึงกล่าวคาถาว่า ยันตัง กัณหา จินา โวจะ อะยัง มังตาคา พรหมโน ข้าแต่พญาเป๋นเจ้า พราหมณ์เฒ่าผู้หยาบจ๊า ตี้ผือข้าโดยเงื่อนเจื้อกเครือรีม เครือเขาพงมียางหยาด สันหลังคาขาดเป๋นลาย เหมือนดั่งตี้หญิงจายป่อยไว้ เกิดเก๊าใจ๋ก๋างเฮือนนะ เกิดเก๊าใจ๋ก๋างเฮือนมันนั้นแล ข้าแต่ป้อพญาเป๋นเจ้าเฒ่าคนนี้ บ่ใจ้พราหมณ์ดี บ่มีใจ๋ผานีสังขาบ ใจ๋กล้าหยาบเหมือนผีจาด พราหมณ์ดีแต่ก่อนย่อมมีใจ๋อ่อนคุณงาม ยังตระกำเด็กน้อย เหมือนดั่งข้าคอยหลานผู้พญา พราหมณ์ผู้นี้นาลอยเป๋นยักษ์เปรต ก๋ายกับเปรตเป๋นแข็งขาม เข้ามาต่อต๋ามขอต่อ เอาลูกน้อยป้อไปกิ๋น พระนเรนทร์ยังอยู่จะกวาย บ่ยินร้ายโศกเศร้าโศกา ยังก้อยต๋าผ่อดูได้ ลูกน้อยน้อย หายป้อก็บ่กุณานิจา ในกาละยามนั้น ต้าวชนใจ๋เล็งหันส่องสายใจ๋กำพร้า บ่ป๊นจากขาจีพราหมณ์ จักเอากำงามมาลมเล้า สองหน่อเจ้าหลานต๋นจึงนิมนต์คาถาราชบุตรีจา โว มาตา ราชปุตโต วะ โว ปิตา ปุพพะเก เม อังคามะกุลยาเกง โน ทิฏฐานรัตแต่ ดูราเจ้าฤๅษีหลานรักแก่ปู่เหย แม่คือเจ้าต๋นองอาจก็เป๋นเจื๊อจ้านางเมือง พระบุญเรืองต๋นป้อก็เป๋นเจื๊อเจ้าหน่อกษัตรา อันเกิดมาแต่อกปู่เจ้า เกยนั่งอยู่เหนือตักเจ้า ปาเอาใจ๋ปู่ตี้ลี บัดนี้สองเจ้าตังสาวเอาก๋านหนีหลีกตังป๊นผีกแดนกายนั้นจา เจ้าจารีขันกำปู่ว่า ข้าแต่ปู่พญาเป๋นเจ้า อันว่าพระมารดาเปื้อข้าก็เป๋นเจื๊อเจ้าฟ้านางพญา ส่วนพระปิตาธิราชก็เป๋นเจื๊อจ้านกษัตรา แต่ว่าบัดนี้สองหลานหน่อหลาน ได้เป๋นข้าต่างวงศาจ๋า สายต๋าตกต่ำหื้ออยู่แพ้ ไว้ยืนยงถวายยินละอายมีมากมานั่ง นี้ก็หากตังคำเสียแล้ว และปู่พระเหย ตี้นั้นท้าวพระยาจนใจ๋นเรนทร์ได้ยินหลานต๋นกล่าวจึงข่าว ไขข่าวกำเคิงว่ามาซ้ำ เมวัง อาวาจุตถา ดูราเจ้าจารีหลานรักแก่ปู่เหย เจ้าอย่ากล่าวกำฟ้อง ได้ถูกต้องหัวใจ๋หฤทัยปู่ ร้อนวาวูบเหมือนขึ้นนั่งก๋องไฟ ก๋านอันได้เป๋นเจ้าราชนั่งเหนืออาสนะ หาความสุขบ่ได้และหลานเหย เกมะกิยัง โดยมีแต่สองหลานเป๋นข้า นักน้อยกว่าเต้าใด นักกว่าเต้าใด จุ่งบอกไปหื้อแจ้ง ปู่จักแสงฟังดู พระบุญจูต๋นป้อ แห่งลาวแห่งลูกน้อยหน่อสองหลาน เปื้อจะหื้อตานคือแก่นไทย ยังปรากฏข้าไว้สันใด เจ้าอย่าขามใจ๋ปู่ จุ่งกล่าวหื้อฮู้จักอันมี เข้าของเฮามีบ่หลาย จักแต่งร้ายจีพราหมณ์แลนา กุมารโล เจ้าจารีกุมารได้ยินพระองค์ก๋านต๋นปู่เต้า จมจื้นยาวนานใจ๋ จึงดูสารกลับไหว้ว่า ข้าแต่ปู่พญาเป๋นเจ้า ข้าน้อยผู้เดียวเป๋นข้าบ่ ป้อค้ากดข้าไว้ เป๋นสัจจาว่าปานคำนิกานัก นักนักอานังใหญ่ ปดไปหื้อแก่จีพราหมณ์ ส่วนกัณหางามน้อยข้าหลานกำพร้า ผู้นั้นข้าแควนแป๋ง จ๊างม้าแสงอันปอร้อย ข้ายิ่งใจ๋ใหญ่น้อย งัวดีคำสิ่งกี่ร้อย นึ่งเป๋นกระนาดเป๋นข้านางนาฏกัณหา พระบิดาสั่งไว้แล้ว จึงหื้อลูกแก้วเป๋นตานแก่พราหมณ์ มณาจารย์แก่เฒ่า หื้อโคมเต้าเข้ามาขอนั้นแล ตะโต เมื่อนั้นเต๊าสนใจ๋ราช ก็ปงอาชญาตอานัตอามาตย์ผู้ฉลาดในราชองค์การ ได้ปงราชตานลงเล้าแก่เฒ่าจูจักกะพราหมณ์ จึงกล่าวกำงามว่า ดูรานายนักกำก๋านอามาตย์ผู้ฉลาดแตกดา ต้านจงไปพิจารณา พราหมณ์แขกจ๊างม้าสูแต่งและอันและร้อย ยิ่งใจ๋ใหญ่น้อยและงัวลาม คำแดงงามปันร้อยนึ่ง ไถ่เอาหลานกูมารีบเติม ตี้นั้นนายนักก๋านอามาตย์ รับอาชญา รับราชอาชญาไปพิจารณาจ๊างม้า ตังหมู่ข้าหญิง ข้าจายหญิงและสิ่งและร้อยประก๋าน ตังงัวอสุภราชและงัวนม คำแดงอุดมปันร้อยนึ่ง เป๋นขนาดไถ่เอาเจ้าสองราชออกเป๋นไตรรีบนั้นเตอ ตี้นั้นพญาชนชัยราชก็หื้อปราสาทหลังนึ่งเจ็ดจั๊นตกแต่ง ตั้งอาสนะหื้อพราหมณ์ พราหมณสมบัติมาก รูภาคเมืองมา พราหมณ์ปาลายายามหนุ่มนั้นไส้ ตุ๊กข์ยากไร้นักหนา จะเดินหาต่างประเทศ เจิญนา เถิงจั๊นเขตมัชฌิมาไว้ โจคใจ๋มีมวลมาก นางใจ๋หลากยิ่งใจ๋ จ๊างมัวจ๊างม้าใหญ่เป๋นทอย บ่ฮู้กี่ร้อยประมาณ ยะสาบริวารมีเหลือแหล่ พราหมณ์แก่เฒ่าเป๋นดี บ่มีใจ๋ยินดีจมจืน ก็มีใจ๋ยินดีจมจืน ถงนักเหมือนจุอันได้ปาน ดังฝังขุมได้ จึงลำดับไปเป๋นอันดีแล้ว ลีลาคืนสู่ปราสาทอันเต้าราชราชตาน กิ๋นอาหารไร้หลากกั๋นต้องมาก เวทนานอนเหนืออาสนะนุ่นสุขอุ่นอารมณ์ ถ้าสนใจ๋อารมณ์อำนาจ ก๋านไถ่หลานรักราชวงศ์ ก็อาบองค์ทรงเกศ พาวิเศษได้ถา หื้อทรงได้กิ๋นอาหารต่างๆ แล้ว ต๋นแก้วก็อุ้มเอาจารีนะนางผุสดี ต๋นยาก็อุ้มเอาหน่อลากัณหา ย่าพญาโจมไปตันแล้ว ผู้พญาแก้วฮู้จริง จริงโจมก็มีวันนั้นแล ตะมะถะ ปะกาเสนโต อาหานิมิตวานะ เหตวา โภชาจิตวานะ ทาระเก สะมาลัง หิตวา กันตะเนนะ จุ อุจจังเก อุปาเวสะยุ ภิกขะเว ดูราภิกขุตังหลาย อันว่าเจ้าสองกษัตริย์ผู้บ้าน กันถ่ายหลานต๋นออกแล้ว ก็หื้อหลานแก้วราชวงศ์อาบองค์ทรงเกศเกล้า อาบน้ำวิเศษมุขธาดี หื้อกิ๋นอาหารหลายหลาก จิ๊นป๋ามากงัวควาย ข้าวนมหลายหลาย อันหลายเยี่ยง นับว่าได้เครื่องกิ๋นดี ข้าวของเครื่องสีต่างเตศ ย่อมของวิเศษอุดมอภิรมย์ ต่อเต้าหดสองเจ้าสองเสียง กล่าวว่ามังคละดีมวลหมู่หื้อตัน หื้อหลานแก้วอยู่ดีกา หื้อได้เป๋นพญาเอกอ้าง เป๋นเจ้าจ๊างสืบแตนเมือง พระบุญเรืองต๋นปู่อุ้มเอา หลานแก้วอยู่เหนือตัก อันว่าสองกุมาร ทรงเกศพระวิเศษ หื้อทรงคุณหันทนคำประดับประดาต่างแก้ว สวมสอดแล้วนาใบหู ทรงมงกุฎ เพณีขจมลมสอดเกล้า เข้ามานั่งอยู่เหนือตังเต้า ต๋นปู่รักปอดแล้ว จึงถามหาข่าวลูกแก้วอันพลัดพรากไปนาน จึงไขสารพระโอษฐ์แย้มย้วยโจทย์เจียรจาว่า ดูราเจ้าจารีสีหลานรักแก่ปู่เหย อันว่าป้อแม่สองหลานยังอยู่สำราญในป่าไม้ บ่เจ็บเมื่อยไข้โรคา ยังแสวงหาหัวมันและลูกไม้ก็ยังได้ปอฉัน สาตั๋วนั้นเนาะ น้อยน้อย คือเลือบและยุง จักเข็บและแมงป่อง งูและงูใหญ่ บ่มาตอมไต่โคมต๋น ในผสมป่ากว้างก็ตังแรดจ๊างเสือหมี บ่มาเข้ามาราวีกำต๋น แก่ป้อแม่เจ้าสองสร้างสมสมปันอันเจริญ จารีกุมาโร อาหาเจ้ากาลีกุมาร ก็ขานกำพญาต๋นปู่ว่า ข้าแต่ปู่พญาเป๋นเจ้า ป้อแม่เผื่อข้ายังอยู่สำราญในป่า หาพยาธิบ่ได้อยู่สวัสดี อาเลี้ยงจีวิตอินทรีย์ใจ๊ใจ๋ อันโดยแสวงหาลูกไม้และหัวมัน มีสองปอฉันปอข้า บ่ตุ๊กข์ยากปานใด สัตว์ตังหลายน้อยน้อย คือว่าเหลือบและยุง มีสักน้อยเขาบ่ก้อยเปียนลา ในดงนาโลกเรือ เต๋มไปด้วยเนื้อเปื้อ เปื้อขนอง เขาก็บ่ปองกระตำโต้ษแก่ผู้ข้า อันสร้างโพธิสมภาร ขณะทาลูกกาลัมปติจาว่า ข้าแต่ปู่พญาเป๋นเจ้า ส่วนว่าแม่มาทีสี สะใภ้ปู่พญาเจ้า ก๋านลุกเจ๊ากวาด ผิวศาลาแล้ว ก็แต่งดาน้ำกิ๋นน้ำใจ๊ ตังน้ำส้วยนาและไม้สีฟัน หื้อแก่พระนั่งทำนั่งเก๊าแป้ เป๋นเจ้าก็ถือเอายังเสียม และเหล่าจ้างปวงดาแต่งต้องหัวมัน แม่ก็ผันไปขุดเอาเหง้าบัวหัวปาน ตังมันแดงแฝงฝังราก ตังคอนจวากและมันเขือ มันมือเสือหัวใหญ่ มันตี๋นไก่และตี๋นนก มันเอาหัวนกงาม งาบง้าง มันตื้นกิ๋นจ๊างมากเหลือหลาย ตังมันหลายและมันไข่และ แม่ขุดได้แล้วก็มานำมาจุหวาน ตังหมากกั๋นตันและหมากกอหมากแหนม หมอกและนมงัว ดังฝักบัวและม่วงไข่ ขนุนใหญ่และสิทธิสอ หมากซางดอและหมากม่วงสาไว สวายก๋านแม่ปองคานบ่เศร้าก็หา ไปหักเอาหน่อไม้ไผ่ตังตอไร่ ตังหน่อไร่และปงซาง ตังหมากสาหมากฝางและแตงเต้า แม่เป๋นเจ้าดา แม่เป๋นเจ้าแล แว่ก็ปามาสู่ศาลาตังค่ำ แม่จึงได้ยำศาลาผู้ข้า เอากั๋นมานั่งล้อมสามสี่พร้อมเพียงกั๋น ก๋างคืนสันลูกไม้บ่หันได้กิ๋น เมื่อยามเจ๊าสักเตื้อแลนา แม่มาทีก่อนก็ผิวอ่อนเกลี้ยงงามนักนา บัดนี้นา เตียนหาลูกไม้ในแหล่งไหลดงเขียว ตั๋วต้องเปรียวแดดผิวแม่ ก็ดูแก่ดูมองคือดังดอกบัวตองผิวอ่อน ผิวพรรณผ่อนเสียวันนะ เสียวันนา ซ้ำบ่หันเผื่อข้าแถมเล่าอกแม่ เบาถนอมใจ๋อยู่อาลัยหวังว่า เอ็นดูแม่ข้าเหลือใจ๋อยู่ก๋างพายลำบาก เพราะว่าเลี้ยงต๋นยากนักหนา พระเกศาเมื่อก่อนมีไหล ก่องเกี่ยวทวัน คืนบนจุเส้นดีฤทธิ์ บัดนี้แม่มาทีเผื่อข้าเป๋นกำพร้าอยู่ก๋างดง น้ำก็มาจกจองขอดเกล้า สะใภ้ปู่พญาเจ้าก็เสียสี ในกิริเต้าปาเนื้อร้ายล่าเนื้อ เนื้อร้ายล่าเนือง เนืองนั้น เสียเหลืองผันผกผาและจาง ลิ่งล่าหมาหมีไก่สะละละจีเสือโคร่ง ร้องเสียงโก่งคางกาย แม่ก็เถิงปางต่างต๋ายหนอเนา ข้ากึ๊ดใจ๋ต่อแม่ทุกวันมา แม่พญาอยู่ป่าไม้ขอดเกล้าไว้ เป๋นจะดาจะเดินหาลูกไป เหือและขาเหือไข่ย้อย ทั้งเต็มกอและแม่ออกมา แม่พญานุ่งหนังเสือนอนอยู่เหนือเฟยไม้ ไว้จาติเตีย ไว้จัดเปลวไฟดูค่ำเจ๊า เ เป๋นตุ๊กข์โดยสะไป ปู๋พญาเจ้าเหลือหลายจาแลนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จะฮ้องเหตุยังธรรมมหาราช ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ อนุโมทนากับโยมป้อโยมแม่ตี้ฮับฟังอยู่เน่อ ขอหื้อนอนหลับฝันดี มีอายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคน อนุโมทนาตี้ฮับฟังกั๋นเน่อ โยมปี้นันนัท ปรีชยา โนนสูงเนิน โยมจันทร์สาย แปงหลวงเนาะ อนุโมทนาบุญตี้ฮับฟังกั๋นเน่อ วันพูกวันแลงก็มาฟังกั๋นใหม่ ตลอดจ๋นเถิงโยมป้อโยมแม่ตี้ฮับฟังกั๋นอยู่ตางบ้านตางจอง ในวันนี้ก็คงเอาไว้เพียงแค่นี้เนาะ โยมป้อโยมแม่ต้านผู้ฟัง วันพูกเฮาก็มาฟังกั๋นใหม่เน่อ เจริญพร